그 애가 노란 우산을 씌워주면서 없는데 숨을 못 쉬겠더라고요, 떨려서. 선수야! 너가 다른 시간 속에 있다 해도 다 뛰어넘어서 널 보러 갈 거야. 내가 옆에 있어줄게. 좋아요. 좋아요. 내가 너 좋아한다. 내가 잃어버렸던 건 기억이었을까? 아니면 너였을까? 내가 너 많이 좋아해. 정말 정말 간절하게 보고 싶었어, 선재야. 좋아해. 사랑해. 너 바보야? 어? 너 진짜 바보냐고. 다시 흘러가는 시간, 이게 내 선물이야. 이제 도망치지 말고 그냥 나 좋아해라. 너 구하고 죽는 거면 난 괜찮아. 우리 소리 오래오래 행복하게 해주세요. 우리 선재 오래오래 행복하게 해주세요. 우리 함께 오랫동안 행복하게 해주세요. 부지런히 달려가 이렇게 네가 있는 2023년으로 아니 만나지 말았어야 돼. 그 순간 생각했다. 우리의 운명은 계속 같은 자리를 돌고 도는 이 관람차 같다고. 정해진 운명이라는 게 있는 걸까? 바꿀 수도 거스를 수도 없는 피란 같은 거 말이야. 만약 그렇다면 소라, 내 운명은 우리가 과거하고 현재 아니 그 어떤 시간 속에서 만났더라도 널 사랑하게 된다는 거야. 선재야, 소라, 사랑해.